సార్ మా అబ్బాయికి 2 రోజుల నుంచి దగ్గుందని చెప్పి నిన్ననే యాంటీబయాటిక్ వేసాం, కరెక్టేనా? కాఫ్ లో దేర్ ఆర్ మెనీ టైప్స్. కాఫ్ బ్యాక్టీరియల్ నుంచి వచ్చిండొచ్చు, వైరస్ నుంచి వచ్చిండొచ్చు, లేకపోతే అలర్జీ ఉండొచ్చు. సో బేబీ దగ్గుతున్నారంటే ఇట్స్ లైక్ వాళ్ళ ఇమ్యూన్ సిస్టమ్ ఇస్ వర్కింగ్. అన్నెసెసరీగా యాంటీబయాటిక్స్ ఇచ్చి డోంట్ డిస్ట్రాయ్ దర్ ఇమ్యూన్ సిస్టమ్. బేబీస్ కి నార్మల్ గా దగ్గు వస్తా ఉంటుంది, కొద్ది రోజులు వచ్చి ఆగిపోతే పర్లేదు. ఎప్పుడు వరి అవ్వండి, ఒక 3 వీక్స్ కంటిన్యూ అయింది, లేకపోతే దగ్గినప్పుడు కఫం అనే పడి కలర్ ఎల్లో గ్రీన్ అలా వచ్చి ఫీవర్, వామిటింగ్, ఎప్పుడైతే బేబీ ఫుడ్ సరిగ్గా తినట్లేదు, మోషన్ సరిగ్గా పాస్ అవ్వట్లేదు అంటే అప్పుడు యూ షుడ్ వరీ. అండ్ ఇప్పుడు కూడా మీరు ఓన్ మెడికేషన్ స్టార్ట్ చేయాలి. మీ నియర్ బై పీడియాట్రిషియన్ ఆర్ పల్మనాలజిస్ట్ ని ఇమీడియట్ గా మీట్ అవ్వాలి.